నేను అర్జెంట్గా శరణ్యాన్ని కలవాలి. ఎందుకు? ప్లీజ్ ట్రై టు అండర్స్టాండ్. I love her so much. I know Gautam, I know everything, but try to understand the situation. రాధిక ప్లీజ్, శరణ్య ఎక్కడుందో చెప్పు. కూల్ గౌతమ్, శరణ్య పెళ్లి వల్ల శరణ్య పేరెంట్స్ 10 ఏళ్ల తర్వాత మళ్ళీ కలిశారు. వాళ్ళని చూడు ఎంత హ్యాపీగా ఉన్నారో. నువ్వు శరణ్యని కలిస్తే డెఫినెట్ గా ఈ పెళ్లి ఆగిపోతుంది. అప్పుడు హ్యాపీగా ఉన్న వీళ్ళ ఫ్యామిలీలో మళ్ళీ మనస్పర్ధలు వస్తాయి. నువ్వు శరణ్యని వెళ్ళి కలిస్తే వీళ్ళు విడిపోతారు. లేదంటే నువ్వు ఇటు నుంచి ఇట్టే వెళ్ళిపోయి అందరినీ కలుపుతావో నీ ఇష్టం. మీ ఫ్యామిలీ గురించి ఎప్పుడు చెప్పలేదేంటి? ఉన్నది ఫాదర్ మదర్, ఎప్పుడో విడిపోయారు. మరి ఎప్పుడు కలపాలనిపించలేదా? నేనేంటి, ఆ దేవుడు కూడా కలపలేడు. ఒకవేళ కలిస్తే ఏం చేస్తావు? నిజంగా కలిస్తే వాళ్ళ కోసం ఏదైనా చేస్తాను. ఏంటి బావగారు, ముహూర్తానికి ఇంకా టైం ఉంది, అప్పుడే తీసుకొచ్చేసారేంటి? మీతో కొంచెం మాట్లాడాలి, లోపలికి రండి. ఏమైందండి? ఈ విషయం నాకు ముందే ఎందుకు చెప్పలేదురా? అరే గౌతమ్, ఏంట్రా ఆలోచిస్తావు? వాళ్ళ పేరెంట్స్ కోసం నీ ప్రేమను వదులుకోవడం ఏంట్రా? అది కాదురా, తన తల్లిదండ్రులు కలవాలన్నదే తన ఆశయం. తన ఆశయం ముందు నా ప్రేమ గొప్పదనిపించలేదురా. అరే గౌతమ్, ఒక్కసారి నువ్వు చేసావుగా. I'm sorry. Even I am sorry. I love you. Love you too. నాకు నీ మీద నమ్మకం లేదు. నాకు నీ మీద నమ్మకం లేదు. అయితే ఇంకొన్ని రోజులు కలిసి తిరుగుదామా? ఓకే. మరి మీ అమ్మ నాన్న? ప్రేమించిన మనిషికి దూరంగా బతకటం ఎంత నరకమో నాకు బాగా తెలుసు. నీకు ఇష్టమైన వ్యక్తితోనే నీ పెళ్లి జరిపిస్తానమ్మా. ఇట్స్ ఓకే. ఇప్పుడే గౌతమ్ని కలిసి అన్నీ మాట్లాడతాను. డాడీ, థాంక్స్ డాడీ. గౌతమ్ ఇక్కడే ఉన్నాడు అంకుల్. అవునా? గబ్బర్ సింగ్ బ్యాచ్ వదలదా ఏంట్రా బాబు? మన రెండు పెళ్లి చెడగొట్టాడు, పండగ చేసుకున్నాడు. దమ్ముంటే ఏం చూసి ఎగురుతున్నావే? నా హీరోని చూసుకుండ్రా. ఏంది నేను కన్నా హీరో గీడా పిట్ట ప్లాన్ లేకుండా ఈడేం చేస్తాడే? నా వెనకున్న హీరోని చూసుకొని కాదురా, మీ వెనకున్న హీరోని చూసిరా. కటౌటే మాయా, ఆయన కటౌట్ చాలా ప్యాక్ చేయడానికి. ఇదే బాబురావు, మొత్తానికి
శరణ్య అనుకున్నట్లు ఆర్టికల్ రాసి ఛాలెంజ్ గెలిచింది. తనను ప్రేమలో పడేసి గౌతమ్ కూడా ఛాలెంజ్ గెలిచి చివరికి ఇద్దరు పండగ చేసుకున్నారన్నమాట బాబురావు. సూపర్ పుష్ప. ఇక నేను వేధించే పాటలు కాకుండా అందరికి ఊపినిచ్చే పాటలు ప్లే చేస్తాను. పండగరా తొలి పండగరా నా పర్వాలే ఇక నిండనురా. పండగరా తొలి పండగరా నా పర్వాలే ఇక నిండనురా. నన్ను కొరికేసేరా కసి పెంచేసేరా నా సొగసంతా యమగా సెగ పుట్టెనురా. పండగ చేసేసుకో నా సామిరంగా ప్రాయంతో చేసుకో నీ సోకుమడ. పండగ చేసేసుకో నీ తసాదియా పెచ్చక పెట్టేసుకో నీ దుప్పటగా. తాగేవాడు వేస్తురా నా మురి పాలు తాగేవాడే బెస్టురా. నైట్ అంతా పండగ చేసుకో పర్వంతో పండగ చేసుకో సరసాల పండగ చేసుకో పండగ చేసుకో నన్ను పండగ చేసుకో ఇక పండగ చేసుకో నన్ను పండగ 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 చేసుకో నన్ను పండగ చేసుకో ఇక పండగ చేసుకో నన్ను పండగ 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 చేసుకో. చేసేవాడే చాలురా కొంగులాగే టోడుతురా కుప్ప ముంచేవాడే కబలిరా. కన్ను గిట్టేవాడుతురా కట్టు వేస్తేనే వాడు మగాడురా. చూపు కైపుతో ముగ్గులో తింపే మగ సిరివాడే కబలిరా. రెండు రంగును చూసేవాడు వేస్తురా నా రంగంలో నా దూకే. అందుకే నిన్ను చంపడానికి ఒక బక్రాగాడిని తయారు చేశాను రా. ఇది నేను, ఇది మా నాన్న, ఇది మా తాత.